ఢిల్లీలోని తన నివాసంలో సింధూరం మొక్కను నాటారు ప్రధాని మోదీ. ప్రపంచ పర్యావరణ దినోత్సవం సందర్భంగా ఆయన ఆ మొక్కను నాటారు. గుజరాత్లోని కోచ్ కు చెందిన మహిళలు ఈ మొక్కను తనకు గిఫ్ట్ గా ఇచ్చినట్లు ఆయన తెలిపారు. ఇవాళ ప్రపంచ పర్యావరణ దినోత్సవం నేపథ్యంలో ప్రధాని మోదీ ఢిల్లీలోని తన నివాసంలో సింధూరం మొక్కను నాటారు. 1971లో ఇండియా పాకిస్తాన్ మధ్య యుద్దం సమయంలో ఆ మహిళలు అసాధారణ సాహసాన్ని, దేశభక్తిని చాటినట్లు మోదీ తెలిపారు. సోషల్ మీడియా అకౌంట్లో మోదీ సింధూరం మొక్క నాటిన వీడియోలను, ఫోటోలను పోస్ట్ చేశారు. దేశ మహిళల ధైర్యాన్ని, ప్రేరేపణ గుర్తుగా సింధూరం మొక్క నిలుస్తుందన్నారు. ఢిల్లీలోని 7 లోక్ కళ్యాణ మార్గ్లో ఉన్న నివాసంలో మోదీ ఆ మొక్కను నాటారు.